ހުރިކަމުގައިވާ ދިވެހިންގެ އެއާޕޯޓުގެ އާ ޓާމިނަލް މިރޭ ހުޅުވިގެންދާއިރު، މީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ފަޚުރު. އަޅުގަނޑުމެންގެ ތާރީހުގަ މިކަން ލިޔެވިގެން ދާނެ. އަދި މިރޭ މި އާ ޓާމިނަލް ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަޅުގަނޑުމެންގެ މި އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް ވެ ނިމި، މިރޭ މި ރަސްމިއްޔާތު ބޭއްވިގެން ދާއިރު، މިރޭގެ މި ރަސްމިއްޔާތަކީ ވެސް ވަރަށް ތާރީޚީ އަދި އެހާމެ ކުލަގަދަ ރަސްމިއްޔާތެއް. މިހާރު މިވަނީ ޓާމިނަލް ހުޅުވުމަށް ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް ވެ ނިމިފަ. އަދި އަޅުގަނޑުމެން މި ސަރަހައްދަށް ބަލާލާއިރުގަ، ޓާމިނަލް ހުޅުވުމުގެ މި ރަސްމިއްޔާތުގަ ދައުލަތުގެ އިސް ވެރިންނާ އަދި ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެބަ ބައިވެރިވޭ. އަދި މިގޮތުން ދައުވަތު އެރުވިގެން ބައިވެރިވެވަޑައިގަންނަވާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިރޭގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވޭ. އަދި އަޅުގަނޑުމެންގެ ފަޚުރުކަމުގައިވާ ދިވެހިންގެ މި އެއާޕޯޓުގެ ތާރީޚަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންގެ މި އެއާޕޯޓުގެ ތާރީޚު، ދިގު ތާރީޚު 60އަކަށް އަހަރު ފާއިތުވެގެން މިދިޔައީ. އަދި މީގެ 60އަކަށް އަހަރު ކުރިން 1966 ވަނަ އަހަރުގެ ތެރޭގަ ހުޅުވިގެން ދިޔަ މި އެއާޕޯޓު އަދި 1966 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 12 ވަނަ ދުވަހު ރަސްމީކޮށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އަދި މި މާލޭ ވައިގެ ބަނދަރު ހުޅުވިގެން ދިޔަ. އަދި ދިވެހިންގެ ބުރަ މަސައްކަތުން ލޭ އޮހޮރުވައިގެން ހުޅުވި މި އެއާޕޯޓު މިއަދާ ހަމަޔަށް އައިރުގަ އެންމެ ބޮޑަށް ތަރައްގީވެފަ އޮތްތޯ މީ އަޅުގަނޑުމެންނަށް އުފެދޭ ސުވާލެއް. އަދި 60އަކަށް އަހަރު ފާއިތުވެގެން ދިޔައިރުގަ ދިވެހިން މި އެއާޕޯޓުން ލިބެންޖެހޭ މަންފާ، މި އެއާޕޯޓުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ މި ބޭނުން ކުރެވޭތޯ މީ އުފެދޭ ސުވާލެއް. އަދި މިކަމާ ގުޅިގެން އެއާޕޯޓް ތަރައްގީ ކުރުން އަދި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު، މާ އިޤްތިޞާދު ކަމުގައިވާ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ބަރޯސާވެފަ އޮތް އޮތުމުގަ އެންމެ މުހިއްމު ދައުރެއް މި އަދާކުރަނީ އަޅުގަނޑުމެންގެ ބައިނަލްއަގުވާމީ މާ އެއާޕޯޓު. އަދި މި އެއާޕޯޓުން މިހާރު ޚިދުމަތް މި ދެވެނީ އަހަރެއްގެ މައްޗަށް 1.5 މިލިއަން ފަތުރުވެރިންނަށް ނުވަތަ 2 މިލިއަން ފަތުރުވެރިންނަށް. އަދި އެހެން ނަމަވެސް އެއާޕޯޓު އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ކުރިއަރައިގެން ދިޔަ މިންވަރާ ގާތަށްވެސް މި އެއާޕޯޓު ތަރައްގީވެ ކުރިއަރައިގެން ގޮސްފައެއް ނުވޭ. ވުމާ އެކީގަ މި އެއާޕޯޓު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށިގެން މިދިޔައީ 2014 ވަނަ އަހަރުގެ ތެރޭގަ. އަދި އެއާޕޯޓުގެ ބިން ހިއްކުމުގެ މަސައްކަތް ފެށިގެން 2023 ވަނަ އަހަރު ހަމަޔަށް ދިޔައިރުގަވެސް އެއާޕޯޓުގެ އެންމެ މުހިއްމު މަސައްކަތްތައް ނުނިމި އޮތްކަން ފާހަގަކޮށްލެވޭ. އަދި 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ނިމިގެން ދިޔައިރުގަ އެއާޕޯޓުގެ އާ ޓާމިނަލްގެ ސްޓްރަކްޗާގެ ބައެއް މަސައްކަތްތައް ނިމިފަ އޮތް. އެއީ އޭރު ހަވާލުކޮށްފަ ހުރި މަސައްކަތުގެ ގާތްގަނޑަކަށް 52% މަސައްކަތް ނިމިފަ އޮތް. އެހެން ނަމަވެސް ފިނިޝިންގެ އެއްވެސް މަސައްކަތެއް އަދި އެއާޕޯޓު ޓާމިނަލްގެ އެންމެ މުހިއްމު ޚިދުމަތްތައް ދިނުމަށްޓަކާ އެ ގާއިމް ކުރަންޖެހޭ ޚިދުމަތްތައް އޮތީ ގާއިމް ނުކުރެވި، އަދި ބައެއް ކަންކަން ހުރީ ނުވެސް ފެށިވެސްމެ. އަދި މީގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ، އެއާޕޯޓު އާ ޓާމިނަލު ޚިދުމަތް ދިނުމަށްޓަކާ އެއާލައިންތައް ޓާމިނަލަށް ގާތް ކުރުމަށްޓަކާ ބޭނުންވާ މާ މަގު އެއްވެސް ބަޔަކާ ހަވާލު ނުކުރެވި. ހަމަ މިއާ އެކީގަ، އެއާޕޯޓުން އެންމެ ފުރިހަމަޔަށް ޚިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާނެ ބައެއް ޚިދުމަތްތައް ގާއިމް ކުރުމަށްޓަކާ، އޭގެ ތެރޭގަ ޑިއުޓީ ފްރީ ފަދަ މުހިއްމު ޚިދުމަތްތައް ގާއިމްކޮށް، އެ ޚިދުމަތް ދިނުމަށްޓަކާ ވެސް ދެން އެ ގާއިމް ކުރުމަށްޓަކާ ވެސް އޮތީ ބަޔަކާ ހަވާލު ނުކޮށް. އަދި އަދުގެ ސަރުކާރަށް ވިސްނިވަޑައިގަތީ މި ބައިނަލްއަގުވާމީ އެއާޕޯޓު ތަރައްގީ ކުރުމަކީ ރާއްޖޭގެ އިޤްތިޞާދު އެންމެ ބޮޑަށް ކުރިއަރާ ތަރައްގީ ކުރުމުގެ އެންމެ މުހިއްމު ކަންތައްތައް ކަމަށް. މިގޮތުން ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވާ އެންމެ ފުރަތަމަ ވެސް އެމަނިކުފާނު ޒިޔާރަތް ކުރެއްވި ބައްލަވާލައްވަމުން ވަޑައިގަތީ މި އެއާޕޯޓަށް. އެއާއެކު އެމަނިކުފާނު ނިންމެވީ ވީހާވެސް އަވަހަށް މަސައްކަތްތައް ނިންމާ ދިވެހިންގެ އެއާޕޯޓުގެ މަންފާ އަދި ފައިދާ ދިވެހިންނަށް ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުވޭނެ ގޮތަކީ އެއާޕޯޓު ތަރައްގީ ކުރުން ކަމުގަ ވިސްނިވަޑައިގެން އޭގެ މަސައްކަތް އިތުރު ގިޔަރުގަ ދުވެލީގަ މަސައްކަތް ފެއްޓެވި. މިއާ އެކީގަ މިހާރު އަޅުގަނޑުމެން މިރޭ މި ޓާމިނަލް ހުޅުވިގެން މިދަނީ އެންމެ ޒަމާނީ ވަސީލަތްތަކާ އެކީގަ، އެންމެ ފަހުގެ އާލާތްތަކާ އެކީގަ، އަދި އަޅުގަނޑުމެން ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ އެ ގައުމުތަކުގެ އެއާޕޯޓުތަކާ އެއް ފެންވަރަށް އަޅުގަނޑުމެންގެ ޚިދުމަތްތައް މިއަދު މިވަނީ މި އެއާޕޯޓުގަ ގާއިމްވެގެން ގޮސްފަ. މިއީ އަޅުގަނޑުމެންގެ ފަޚުރު. އަދި މިއަދު މި ތާރީޚީ މި އެއާޕޯޓު ހުޅުވިގެން، އެއާޕޯޓުގެ އާ ޓާމިނަލް ހުޅުވިގެން މި ދަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން މިހާރު މިވަނީ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގެންފަ. މިރޭގެ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ގޮތަށް ބަލާލާއިރުގަ މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވާހަކަފުޅު ދައްކަވާނެ. އަދި އެމަނިކުފާނު އާ ޓާމިނަލް ހުޅުވާ ދެއްވާނެ. އަދި ހަމަ މިއާ އެކީގަ މި ކުލަގަދަ ރަސްމިއްޔާތުގެ ތެރެއިން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށްދާނެ. އެކި އެކި ހާއްސަގޮތެއްގަ ހަވާ އެރުވުމާ އެކީގަ ވަރަށް ކުލަގަދަ ކަންތައްތަކެއް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި އާ ޓާމިނަލްއަށް ބަލާލާއިރުގަ އާ ޓާމިނަލްގަ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ތައާރަފްވެގެން ދާނެ. އެންމެ މުހިއްމު އަދި އެންމެ ތަފާތު ކަންތައްތަކުގެ ތެރޭގަ ފެނިގެން ދާނީ 47 ޗެކިން ކައުންޓަރު ހުންނާނެ، ހަ ސެލްފް ސަރވިސް ކައުންޓަރު ހުންނާނެ، 20 ޑިޕާޗާ އިމިގްރޭޝަން ކައުންޓަރު އެބަހުރި ގާއިމްވެފަ. 28 އެއާލައިން އިމިގްރޭޝަން ކައުންޓަރާ ހަ ޕަސެންޖާ ބޯޑިން ގޭޓު، ފަސް ބެގޭޖް ކްލައިމް ބެލްޓު، 14 އެސްކަލޭޓާސް، ހަތަރު ވޯކަލޭޓާސް، 41 އެލިވޭޓާ. މިފަދަ ގާއިމް ޚިދުމަތްތަކާ އެކީގަ މި ގާއިމްވެގެން މިދަނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله الذي خلق السماوات والأرض وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم وسخر لكم الفلك لتجري في البحر بأمره وسخر لكم الأنهار. وسخر لكم الشمس والقمر دائبين. وسخر لكم الليل والنهار. وآتاكم من كل ما سألتموه. وإن تعدوا نعمة الله لا تحصوها. إن الإنسان لظلوم كفار. وإذ قال إبراهيم رب اجعل هذا البلد آمنا، رب اجعل هذا البلد آمنا واجنبني وبني أن نعبد الأصنام. رب إنهن أضللن كثيرا من الناس، فمن تبعني فإنه مني، ومن عصاني فإنك غفور رحيم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން އާއިޝަތު އަފްރީން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. ދައުލަތުގެ ވަޒީރުން، އެމްއޭސީއެލްގެ ބޯޑްގެ ޗެއާޕާސަން އައިޝާ ނޫރައިން ޖަނާ، އެމްއޭސީއެލްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސާ އަދި މެނޭޖިން ޑިރެކްޓާ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އެމްއޭސީއެލްގެ ބޯޑް މެމްބަރުން، ގައުމުތަކުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ ސަފީރުންނާ މަންދޫބުން، މުއައްސަސާތަކުގެ ވެރިން، އެމްއޭސީއެލްގެ އިސްވެރިންނާ ހީވާގި މުވައްޒަފުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. Bismillahirrahmanirrahim. The President of the Republic of Maldives, His Excellency Doctor Mohamed Muizzu, and First Lady Madam Sajida Mohamed, Vice President of the Republic of Maldives, His Excellency Al-Ustaz Hussein Mohamed Latheef and spouse Miss Aishat Afreen, Speaker of the Parliament, Honorable Abdul Rahim Abdullah, Cabinet Ministers, MACL Board Chairperson Miss Aisha Noorain Janah, MACL Chief Executive Officer and Managing Director, Mr. Ibrahim Sharif Mohammed, MACL board members, ambassadors and representatives, institutional delegates, senior executives and employees of MACL, all the attendees, Assalamu alaikum. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އަލްޤާރީ އަލްޙާފިޡް ސަލްމާން މުޙައްމަދު ލަތީފް. މި ރަސްމިއްޔާތު ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންނާ މި ހުށަހަޅާދެނީ އަޅުގަނޑު ޙުސައިން އަރުބާން ފައްވާޒް އަދި ޝައްމަތު އިބްރާހިމް. The ceremony began with the beautiful recitation of Holy Quran by Al-Qari Al-Hafiz Salman Muhammad Latif. I am Shammat Ibrahim, accompanied by Hussein Arban Fawaz, your masters of ceremony for this auspicious event, and it is my honor to guide you through tonight's program. އާދެ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖާ ޓާމިނަލަކީ މުޅި ދިވެހިރާއްޖެއަށް ލިބިގެންދިޔަ ބޮޑު އުއްމީދެއް. އަދި އެތަނަކަށްޓަކާ އެއާޕޯޓްގެ ޚިދުމަތްތެރި މުވައްޒަފުންނާ ވިޔަފާރީގެ އެންމެހާ ބައިވެރިން ކުރި ދިގު އިންތިޒާރެއްގެ ނިމުން ވެސްމެ. މި ރަސްމިއްޔާތަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖާ ޓާމިނަލް ހުޅުވުމުގެ ތާރީޚީ ރަސްމިއްޔާތު. Indeed, the new passenger terminal at Velana International Airport represents a beacon of hope for the Maldives. Its completion is eagerly anticipated not only by airport employees but also by many of our stakeholders. Today's ceremony marks a historic milestone, the inauguration of this transformative gateway. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އެމްއޭސީއެލްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސާ އަދި މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ ވާހަކަފުޅު ދެކެވުން. އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. Next on the agenda, we have the honor of welcoming MACL's Chief Executive Officer and Managing Director, Mr. Ibrahim Sharif Mohammed, for his address. CEO and Managing Director, Mr. Ibrahim Sharif Mohammed. މިފަދަ އުފާވެރި ކަމެއް މިންވަރު ކުރެއްވީތީ، އެކަމުގެ މައްޗަށް ޙަމްދު ކުރަނީ އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އުފާވެރި ކޮންމެ ނިޢުމަތެއް އެކަލާނގެއަށް ޝުކުރުވެރިވުން ގިނަ ކުރެއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުޙައްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ޙުސައިން މުޙައްމަދު ލަތީފް، ރައްޔިތުން މަޖިލީސްގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ސުޕްރީމް ކޯޓް ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ފަނޑިޔާރު ޢަބްދުﷲ ޙަމީދު، އެމްއޭސީއެލްގެ ޗެއާޕާސަން އާއިޝަތު ނޫރައިން ޖަނާޙް، ދައުލަތުގެ ވަޒީރުން، މުއައްސަސާތަކުގެ ވެރިން، ގައުމުތަކުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ ސަފީރުން، އެމްއޭސީއެލްގެ ހީވާގި މުވައްޒިފުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިއްޔެ އަޅުގަނޑު ދުށީ އުއްމީދު. ތާ އަބަދު ކުރެވުނު ދުޢާއެއްގެ އުއްމީދު. އަދު އަޅުގަނޑުގެ ލޯ ހެކިދެނީ ޖީލެއްގެ އުފާވެރިކަން. މާދަމާޔަށް އަޅުގަނޑު ކުރަހާ ތަސްވީރަކީ ފިސާރި ނަލަނަލަ ރާއްޖޭގެ މަލަމަތި. މާ ދުރުން އެދުވަހު އަޅުގަނޑު ދުށް ހުވަފެން ކުލަވެ އުދަވެގެން މިއަދު އަޅުގަނޑުގެ ކުރިމަތީގަ އެއަންނަނީ ހެމުން އުދުހެމުން ޖައްސަން އަންނަ ބޯޓެއްގެ ސިފައިގަ. 60 އެތައް އަހަރެއްގެ ބިއްދޮށުން ކުލަވެ ސިފަވަމުން އެދަނީ މި ހުޅުލޭގެ ގޮނޑުދޮށުން އަޅުގަނޑުމެންގެ ކާފަޔާ ބައްޕަޔާ ކޮނޑު ޖަހަމުން އުފުލަމުން އެދާ ވެއްޔާ ގަލުގެ ބަސްތާތައް. ނިއްކުރިން އޮހޮރެމުން އެދާ ދަލާއެކު އުފުލަމުން އެ ގެންދަނީ މި ގައުމު މިނިވަންކަމަށް ކުރި ދަތުރުގެ ފަސްބައި. އާބާދުވެގެން އެދަނީ މިނިވަންކަމާއެކު ފަޒާގާ އުދުހެމުން އެދާ ދޫންޏެއް ފަދަ ދިވެހި ދިދަ ވިހުރުވާލާނެ ބޯޓުތައް އުދުހި އައިސް ޖައްސާނެ ފަސްގަނޑަށް. އެ ކޮނޑުގާ އެއުފުލަނީ ފަޚުރުވެރި ދިވެއްސެއްގެ ވަޠަނީ ވިންދު. ދާދި ގާތުން ފެނި އުފުލި އަރަމުން އެދަނީ މިނިވަން ދިވެހި ދިދައިގެ ހިޔަނީގާ ފޯދެމުން ދިޔަ އެ ކުޑަކުޑަ ވައިގެ ބަނދަރެއްގެ ތަސްވީރު. ޒަމާނާ އެކުވެ، ޒަމާނުގެ ކުލަތައް ޖެހި އެތުރެމުން އެދަނީ އަޅުމެންގެ ކާބަފައިން އެދުވަހު ކޮނޑުގާ އުފުލި ފަޚުރާ ޝަރަފް، ތޮށިމަތިން ނެގި ގަލާ، އަތިރިމަތިން ނެގި ވެއްޔާ، ރަތް ދަގަނޑު ފިލައިން މި ފަޚުރުވެރި ދިވެހިން ނިކުމެ މުސްތަގްބަލެއް ބިނާކުރާތީ ދުށް ލޯތައް ނުހަނު ގިނަ. ނިވައެއް ނެތް ގަދަ ހޫނާ އިރުވާ ހަޅާގެ އަނިޔާއިން އެ ކުޑަކުޑަ ވައިގެ ބަނދަރު ވީއްލި، ދިވެހިންގެ ބޯޓުތައް މި މާސިންގާ ކަނޑުތައް ހުރަސްކޮށް، އުދުހެން ފެށީ މާ ޗާލުކޮށް. ފަން ރިޔަލުގާ ހޮޅިލާ ނެގި ރާޅުތަކުގެ ދަތުރުތަކުން މިނިވަންވެ، މި އުފާވެރި ޖައްވު އުދުހެމުން އެދަނީ ކުޅަދާނަކަމާއެކު ދިވެހިންނަކީ ފިސާރި ބައެއް. ކާމިޔާބުގެ މާނަ އަޅުމެން ދިވެހިން ދެނެގަތީ، މި ވައިގެ ބަނދަރު ފަދަ މިނިވަން ކޮންމެ އުންސުރެއް ހިމާޔަތްކޮށް ރައްކާތެރިކުރަމުން. ވެލާނާ މަނިކުފާނު ވިދާޅުވީ ހަމަ ތެދުފުޅެއް. ބައެއްފަހަރު އުފުލަން ޖެހޭ ބުރަވެސް ބޮޑުވާނެ. ޝަކުވާއެއް ނެތި ކާބަފައިން ކޮނޑުއަޅައިގެން ގެނައި ވައިގެ ބަނދަރު، އެ ވައިގެ ބަނދަރުގެ އަގު ހިތަށް ގެނެސްގަނެވޭ ވަރަށްވުރެ މާ ބަރު. އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަކޮށްދިނީ ގައުމެއް ބިނާކުރުމުގެ ދޮރޯއްޓެއް. އެ ދޮރާށިން ވަދެ ނިކުމެވާ ކޮންމެ މީހަކު ހިތް ހުޅުވާލުމާއެކު އެ ބުނަނީ، ގަސްރުކުން މަލަ ފެވޭ ރީތި މީ، ގައިމު ހިތް ހަމަޖެހޭ ޖައްވު މީ، ހޫނު އަވިދޭ ރާއްޖެ މީ، އޯ ވަޒަނޭ މީ ލޯބި. އާދެ، ރޭދުވާ ތަކުރާރުވަމުން މި ހިތްގައިމު މަންޒިލަށް ވެސް ބޮޑެތި ބަދަލުތައް އަންނަމުން ދޭ. ޒަމާނާ އެކުވެ، ދިވެހިން ބޭނުންވީ ބޭރުގެ ކަރަތަކާ ފައިހަމަކޮށްލެވޭ ގޮތެއްގަ ދެމިތިބުން. އާދެ، އަޅުގަނޑުމެންގެ މާލިމީ ބަދަލުވެ، މިހާރު ދިވެހިންގެ ހުއްރިއްޔަތުގެ ދަންމަރު އުފުއްލަވަމުން ގެންދަވަނީ ކުޅަދާނަ އަތަކުން. އެ މާލިމީގެ ބުއްދިން، އެ މާލިމީ ދުށީ، ދިވެހިންގެ ވައިގެ ބަނދަރު ބޮޑުވެ، ބިޔަވެ، ހިދުމަތުން ފުޅާވެގެންދާ މަންޒަރު. ދުށީ މުސްތަގްބަލަށް މި ގައުމު އުފުލާނޭ ހުވަފެންތަކެއް ބިނާވެގެން ދާތީ. މި ކުޑަކުޑަ ދީބުގެ އުމްރާނީ އަޖާބެއް ފަދަ މި މަސައްކަތަށް 10 އަހަރު ފާއިތުވެގެން ބައިކުޅަބައިން ނުނިމި ތާށިފަ ވަނިކޮށް، މާލިމީ ވަޑައިގެން ދޮޅު އަހަރުން މުޅި މަންޒަރު ބަދަލުކޮށްލައްވާފި. ވަޒީރުކަމުގަ ކުރައްސަވާލެއްވި ތަސްވީރާ އަސްލު މަންޒަރު ގުޅުވާލެއްވީ މާ ފަރިތަކޮށް. ދިވެހި ސިންގާސަނާގެ ހުންގާނުގަ ހިއްޕަވާ އެންމެ ފުރަތަމަ ވެސް އެ މާލިމީ ވަޑައިގަތީ މި ބަނދަރަށް. ބައްޕަޔަކު ދަރިފުޅަށް ދޭ މިންވަރަށް އިރުޝާދާ ނަސޭހަތް މިކަމުގަ ދެއްވަމުން، މި ގައުމުގެ ވަލިއްޔުލްއަމްރު ވިދާޅުވަމުން ގެންދެވި. މި ވައިގެ ބަނދަރު ނިންމާ ހިދުމަތަށް ނެރެ ދިވެހިން އުފާކޮށްދޭން ތިމަން މަނިކުފާނު ހާދަ ބޭނުންވޭ. އަޅުގަނޑު އުފާކުރަނީ މިއަދު އެ މާލިމީ މިތަނަށް ވަޑައިގެން އެ ހުވަފެން ހަގީގަތަކަށް ހައްދަވާ ދެއްވާ މުޅި އާ ޓާމިނަލަކާއެކު ދިވެހިންގެ ޝަރަފަށް މުޅިން އާ ބޮޅެއް އިތުރުކޮށްދެއްވީތީ. ޝުކުރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑު ހިތުން މި ބިޔަ މަސައްކަތުގެ ހައްސާސް ބައެއް ހަގީގަތްތައް ހާމަކޮށްލަން އެންމެ ހަމަ މުނާސަބަތު ވަގުތުކޮޅު. މުޅި ރާއްޖެ މި އުފާވެރި މަންޒަރު ދެކެމުން ހެކިވަމުން އެބަދޭ. އަޅުގަނޑު މި ދައްކާ ވާހަކަތައް މާޒީގަ ޔައުމިއްޔާ ކުރެވިފައިވާނެކަން ކަށަވަރު. 2023 ވަނަ އަހަރު އަޅުގަނޑު ހުއްޓެން ޖެހުނީ ހުރިހާ މާނައެއްގެ ވެސް ހުސްކަމެއްގެ ތެރެއަށް. ގިމަތައެއްގެ ފާރުތައް ރޭނި، ފެން ހިޔާކޮށްފަ ހުއްޓަސް، ހިތަކަށް ހިންގާލަން ތަން ލިބުމާމެދު ހުރީ ހުސް ހުރަސްތައް އަދި ބޮޑެތި ގޮންޖެހުންތައް. ކަރަންޓު ދެވޭނެ ގޮތެއް ނެތް، ކަރަންޓުގެ ވިއުގައެއް ވެސް ނެތް، ނަރުދަމާގެ ނިޒާމެއް ނެތް، ފެން ހިންދާނެ ގޮތެއް ނެތް. ތަނަށް ބޭނުންވާ 12 މެގަވޮޓުގެ ކަރަންޓު ނިޒާމު އުފަންކުރީ މި ވާގިބަނދަރުން އުފެއްދި ހީވާގި ވަތްތަކުން.